가르마 이쪽인가? 가르마 잘 타죠. 왜? 칼로에 해줘? 칼가르마에 칼가르마. 오늘 쉬는 날이야? 맨날 쉬냐? 쉬는 날이면 뭐 우리가 씨발 새 요즘 좀 살만한가 보다. 막 돌아다니더만 여기저기. 어딜 돌아다니죠? 집에 맞추면 너 한번 잘랐어? 어? 너 잘랐어 한 번? 너한테 그 짧은 대로 한번 갔다 많이 밀었지? 아 지저분. 하지만 이제 자르면 또 너 이제 이걸 컨텐츠 올려. 뭐? 실패 소생컷. 실패 소생컷. 죽어가는 머리를 살려야 아 오케이. 오글거리는 거 없어. 진짜 이 정도면 나 거의 중환자 수준이야. 그거 맞아. 이거 뭐냐 물리치료 받는데 울 것 같아. 어? 물리치료 받는데 울 것 같아. 근데 일부러 한 5분 늦게 하고 막 이러고 힘들어가지고 한 번 끝나잖아. 5분 다셨어. 따로. 요즘 자꾸 여자 사진 보여. 어디서 나는 거야? 지금 입고 다니는 씨 말고. 와 냄새. 와 씨. 다 하는 거야? 어? 살짝만 들어. 살짝이 아닌데? 여자는? 요즘 만나는 여자는? 없어. 그러다 같이 한 여자 아니었어? 아니야. 옛날이야. 아 진짜? 어? 그거 옛날 여자야? 언젠지도 모르겠어. 아 진짜로? 그거 사진 왜 찍었어? 몰라. 장훈이가 있더라. 지가 이 찍어. 사진이야? 어? 이 사진이야? 어. 아 진짜로? 어. 내 거로 셀카 찍어놔. 진짜로? 아니 좀. 나 이거 유튜브 편집 없이 올라가는데. 아 그럼. 소리 없이 해야지. 아 소리가 없어. 소리가 없어. 그러면 걔들 치면 되면 안 돼. 진짜 좋은 사람도 없기 때문에. 나중에 만약에 네가 유명해지거나 내가 유명해지면 그때 지워줄 거야. 네. 말 아낀다. 나 5분 있다 말해준다. 뭐 조깅이도 누나뿐만 아니고 26살 40분 먹었으면 이거 뭐
젖은 거 좋다고? 나중에 신방이나 내가 살까? 아 걔네 진짜 컨텐츠 네. 누가 지금 컨텐츠 누가 지금 한국 평균 남자 머리 스타일이었다. 평균도 못 될 수도 있어. 아니, 가장 기본 스타일. 그거를 교체해주는 거지. 근데 이런 거 안 어울리는 애들 있잖아. 뭐, 남자가 이거 안 어울릴 수 없어. 이완이? 그치. 남자를 만나. 다른 곳이 안 났어. 왜? 나 이지 응모했어. 아? 이지 응모했어. 이거 보내줘서? 아니, 오고 쉬워. 그런 데는 막 보내줬어. 너 대답 오는데 나. 안 돼, 그거. 이해하지 마. 아, 됐으면 좋겠다. 이런 새끼들 큰코 절대 안 돼. 좀 보여줘야 돼. 나는 개인 것 같다. 됐으면 좋겠다. 신경 먹는다, 이제. 아, 역시 안 되는구나. 괜히 까불었다. 아, 개새끼 딱 쳤으면 좋겠다. 아니야. 이게 잘라. 야, 리차드 처럼 자를 건데. 리차드. 진짜 추워요? 어. 몇번 준다냐고. 141번. 여러분, 안녕하세요. 시원하네. 근데 갑자기 IT 공부하는 거 갑자기. 다음에 올 때 뭘로 아니 가시려고? 진짜 일단 11월 20일부터 이제 2개월 하는 거. 6개월. 아, 그만하네. 너무 진짜. 그래? IT 맞을 것 같아? 갑자기. 너 원래 그랬죠. 또 그게 개발하는 거야. 놀이랑 달라. 너 롤 타고났잖아. 너 롤 타고났다면서. 내가 왜? 뭐? 아니. 그때 솔직히 너 살짝 좀 빠졌다 했지. 빠질 뻔했지. 진짜. 그러니까 이 세뇌당하는 게 이거 이 맛이구나 하면서 막. 아니 이 맛이구나가 아니라 이게 맞나? 어. 여기 잘한다 하니까 아너 잘하는구나. 큰일 날 뻔했어. 워워기랑 무슨 새 프리저 같은 새 있어. 애니비야. 어? 얼음말 쌌는데. 맞아 매니비야? 애니비야. 애니비아 맞는 거 같은데? 처음에 막 애니비아 얼음 격수원에 맞지? 나 그때 나도 오기를 했거든. 너무 이거 죽이야. 애니비아? 아니, 진짜 나는. 아 진짜? 그렇지. 아 근데 나는 얼음 자전거 하나 샀는데 오. 야, 이 새끼 애니비아 장인이야. 그래서 너는 무슨 거야? 근데 내가 잘하는 거구나. 죽었는데도 막 괜찮아. 괜찮았어. 뭘 얘기를 해. 우리? 나는 장발 한번 해보고 싶어. 그러니까 나도 그냥 살면서 한번 해보고 맞지? 너는 근데 기를 수 있잖아. 난 길러. 목소리가. 그못 불러. 넌 기를 수 있잖아. 난 진짜 못 길러. 아씨 이병헌이다 이병헌. 이병헌이라고? 어? 미스터 선생님 줄 아느냐. 임기선 씨랑 봤거든? 이미 진짜. 봤어? 민초이? 아 진짜 일본 애들 알지? 그 한국말 잘하는 일본이? 이거잖아. 5분?
좋됐다 지금 머리 좋됐다 누구나 커피는 잘하자. 가베. 이제는 많이 먹어. 이거 꼬잖아. 아 그날 해줄 것 같은데 저 색깔 나온다 나오지 이거 미꼬잖아, 그치? 이거는 목표가 없는 거 아니야? 이녀는 달콤한 인생 나레이션이 최고지. 아, 스승님 맞다. 맞아. 내가 야, 이거 고수나 보다. 근데 그 일본이 보면은 맨날 당하기만 하고 제대로 하는 거 할게? 왜? 짧게 자르는 게 나아. 개살기 잘해줄까? 아니 너무 그때 그 정도 딱 좋았어. 지금? 아니야 그때 잘랐을 때. 소파 타고 갔을 때? 그래서 내가 좀 더 잘라달라 그랬었잖아. 왜냐면 이게 옆기는 거랑 위기는 속도가 좀 차이가 나가지고. 아닌데? 너무 매워. 나 이 정도 됐어. 나그지 근데 좀더 짧지 않았어? 너무 또 짧게 자르면 안 되잖아. 아, 지금 돼. 너는 머리 이렇게 되잖아. 돼. 내가 맹구가 뭐 연락 온다 하지 않았어? 아, 맞다. 말만 씨. 지금 생각났어. 그때 얘기했었잖아. 전화 왔었잖아. 갑자기 빌 받아가지고 시간 되냐? 고기 사준다고 우리 거기. 거기 저 10월 중순에 모이잖아. 원래 저번 주말이었어. 아, 그래? 10월 주말이었어. 형초랑 우리 사준다고. 끝나.
언제 들어서? 그 술 먹을 때 들은 거 아니야? 좋아. 양아치. 괜찮은 거 같은데? 아니야. 이때 한 번 더 할 것 같아. 아, 씨발, 이거는 해야 될 것 같은데. 왜 이렇게 빨리 넘어오는데? 이런 지 얼마 됐는데? 벌써? 근데 안 넘었지. 씨발 일정 나가다 했잖아. 뭔 소리야? 집에? 그 꼬랑지만 하나 더 하게? 가만 안 둔다고 그러지 않아? 나갈 거면 한자서 내놓고 가고. 아, 잠깐. 싸도. 잘 쉬어. 오늘 안 챙겼는데. 여기 샷에 안 보면 연장 맞고 그게 좀. 그래서 샤워 같은 거 중요해. 아, 진짜. 하면 가야 돼? 처음 알았어. 가 이제. 됐어? 나를 비춰줘. 그럼 널 비춰줘야지. 그럼 우리가 뒤를 비춰줘야 된다. 뒤는 뭘 보냐. 믿고 가자. 같이.
그건 안 돼. 그거 쓰면 안 돼. 아, 다쳤으면 좋겠다. 아, 그래, 딱 심하게 진심이야. 진심이야, 진심. 아, 오늘 집에 조심해. 여기가? 집까지 가야 돼. 알겠어. 나도 오늘 이제 좀 못하거든. 살 빠졌는데 너? 많이 빠졌어. 진짜로? 아, 피곤했나 보다. 내가 요즘에 그래서 운동 기분이 없어가지고. 왜? 그래서 나 어제부터 운동 쉬려고. 한 일주일만. 근데 다시 하는 거 좋지. 나 지금 운동을 한 이틀 그냥 억지로 갔어. 집중도 안 되고 잘 안 돼서. 가봤자 쏘고 왔는데. 아, 진짜 가서 앉아있다고. 지금 거야. 나 어제 왁싱 했거든? 어제 원샷 원피 걸려가지고 뒤질 줄 알았어. 너무 귀찮아가지고 한 번에 가야겠다. 다 붙였어. 딱 뜯었는데 아 오늘 진짜 딱 걸린 거야. 근데 그때 무릎 꿇고 뗐어. 진짜 나 왔어. 진짜 그랬어. 처음이야 그런 거 원래 나 그런 따가운 거 잘 참는단 말이야. 아 근데 어제는 진짜 막 울었다. 아 진짜 울었어. 진짜 눈물 막 찔끔 나왔어 진짜. 눈 닫기도 나는 막 존나 아픈데 여기 라인 안 정리할게. 거기 많이 길었어. 제가 기절한 거 아니야? 그리고 이거 보니까 시간 지나니까. 뭐지? 우리가 다 왁싱 해놓고 아 맞다. 아 진짜 병원도 피곤했어 씨. 욕심들이 많으니까 오셔서 몸살 아무런 거 아니야. 운동장만 해야 돼. 하긴 했어 저번에. 아, 네. 원래 잘 바르고 있나? 맞아. 100년 전에 똑바로 하네. 그냥 바뀐다고 하고 아니 그냥 흥건하게. 여기 머리도 많이 빠졌어. 한국은 제일 힘들어. 이거 두 번째는 뭔 소리야 그리고 나는 짜는 역사가 없는데 모르지? 너가 먹고 여기서 정리해줘. 괜히 저 올릴 거니까 괜히 정성스럽게 더 잘라줄게. 이렇게 하고. 아, 이거 나 아까 지금 진짜 나왔네요. 와. 냉고 열어줬냐? 그리고 그때 네가 장난이야. 그러니까 전화 뭔가 다 사주 서울 사주는 줄 알았어. 뭐지? 이게 뭐 하냐고. 거기 네가 줄 테니까. 그러니까 좀 조용하게 쓰고 없어지는 게 다른 게 할게. 야, 그 병원 가는 게 최고야. 다 없애줘도 돼. 근데 요새 다른 게 진짜 많대. 왜? 몰라. 날씨 미세먼지 갑자기 요새 또 생겨가지고. 센스 있게 옷 입고 스타일 안 돼.
아니 근데 그게 근데 왠지 알아 그게? 지금 나라에서 되게 미치고 있어. 자 이거 보세요. 왜냐면 그 4차 산업혁명인데 그 기술자들이 부족한 거야 나라에. 그래서 국비 지원해서라도 키우는 거야 사람들. 나나 지원해 주지. 2층 스타일로 갈까? 그게 뭔데? 볼륨 없이 그냥 가는 거. 뭐 약간 SS 같은 거. 아니 돌멩이 뜨는 게 돌멩이 뜨는 게야. 시원하게 하는 거. 들어야 돼 들어야 돼. 자, 4차 산업혁명이 있대. 4차 산업혁명이 있대. 아이가 핸드폰 어떻게 하면 과거들에서 막 이제 공장도 이런 거 완전히 인생이 다르게 돼 있어. 그래서 넘어가는 모든 게 이제 이제 4세대 같은 거야. 시리즈 같은 건가? 산업혁명 시즌 4? 그렇지. 그래. 정확했어. 정확했어. 갑자기? 정확했어. 다른 말이 이렇게 막고 이렇게 바꾸니까 헛소리가 좀 사라졌어. 뭐라고? 다른 말 이렇게 이거로 바꾸는 이유로 어. 곱슬기가 좀 사라졌어. 살짝. 쩐다. 그렇게 많이 말라. 이게 뭘 많이 다르냐? 많이 말라 왔는데. 와, 술 수준이야. 잘 닦여. 잘 닦여? 어. 머리 해도? 어. 와, 그럼 어떻게? 5번 감아야지. 아, 어. 요새는 그거 약간 세척도 중요해. 중요하지. 와, 진짜 다르다. 봐봐. 세지. 와, 세다. 어우, 세다, 세다. 와. 와, 이 녀석 봐라. 와, 얘 뭐야? 낚시할 때 알리. 어쭈? 세네. 1시간짜리다 이거. 치 들어가는 거 봐. 와, 이거.
제가 아니야. 사진 찍어 있고. 확인해요. 그죠? 끝? 뭐 사진 찍죠? 괜찮지 우리 끝. 고생했어. 영상 잘 쓸게.